นี่จ้า พี่น้อง สิกลับบ้านแวะมาหาเบิ่งเห็ด มาส่องเบิ่งว่าเห็ดหยังสิออกข้างบน เป็นเห็ดเผิ้งแดงครามจ้า เออ ออกคักแฮงจ้าพี่น้อง พุ้น สุดพุ้นจ้า แม่นเบิด นี่จ้าพี่น้อง เห็ดที่เฮาเห็น กลายเป็นเห็ดเผิ้งแดงครามจ้า สวัสดีจ้า สวัสดีเอฟซีสู่ผู้สู่คนนะจ้ะ มาพ้อกันในวันที่เสาร์ วันที่ 9 เมษายน 65 จ้ะ มื้อนี้ก็พาพี่พาน้องมาฮอดป่าแต่เดิกเนาะจ้ะเนาะ ตากะบวมจ้ะพี่น้อง เมื่อวานขับรถกลับบ้าน ถืกตอหรือแตนนี่แหละตอดจ้ะ เลยบวม แต่ว่าบวมบ่ใหญ่เนาะจ้ะเนาะ นี่สิเซาแล้วจ้ะ ไปจ้า ไปลุ้นกับชีวิตเห็ดเบิ่งจ้ะ ว่าสิมีเห็ดหลายให้เก็บบ่จ้า ดอกแรกแห่งวันของคลิปจ้ะ อุ้ย ดอกใหญ่ๆ เลยจ้ะ ป่าฮกเด้อจ้ะเด้อ ตั้งกล้องบ่ค่อยได้ สองดอกจ้ะอยู่นี่ นี่จ้า ดอกนี้ แสงก็สิบ่ทันได้เด้อจ้ะ แต่เช้าอยู่จ้ะ ดอกนี้จ้ะ ดอกงาม นี่จ้ะ นี่ดอกบานแล้วจ้ะ นี่จ้ะ อีกดอกนึง ยังดอกน้อยๆ อ้อๆ อยู่จ้ะ นี่จ้ะ พี่น้อง ดอกน้อยอยู่จ้ะ ตัวนี้ ดีอยู่ ฮกๆ พี่น้อง นี่จ้ะ จ้ะ ดอกนี้จ้ะ สองดอกจ้ะ สองดอกจ้ะ นี่จ้ะ นี่จ้ะ อีกดอกนึง พี่อีกจ้ะ หนึ่งดอก นี่จ้ะ นี่จ้ะ โอ้ย สีนี่ขึ้นกล้องดีแฮงจ้ะ นี่จ้ะ อีกดอกนึงจ้ะ ดอกงามเลยจ้ะ นี่อีกจ้ะ อีกสองดอกค่ะ ตัวนี้สีแดงบ่สดจ้ะพี่น้อง สองดอกก็เห็น โอ้ พี่น้อง ดอกน้อยก็ยังมีอยู่ พ้อหมู่หนึ่งจ้ะพี่น้อง จ้ะ พี่น้องมาเบิ่งเลยจ้ะ โอ้ย เห็ดเผิ้งเผาใหญ่พี่น้อง ตัวนี้มันขึ้นบ่ได้นะจ๊ะ มันก็เลยเป็นจังซี่ โอ้ย ดอกเดียวพอแกงเลยจ้ะ บ่แม่นดอกเดียว จุ่มหนึ่ง เบิ่งแหน่ ดอกแห้งจ้ะ ดอกแห้ง จ้ะ นี่ พ้อหมู่หนึ่งจ้ะพี่น้อง นี่จ้ะ เฮ้ย เป็นหมู่เลยจ้ะ เดี๋ยวพาพี่พาน้องเก็บก่อนจ้ะ พี่น้อง เก็บให้แหน่เฮ้ย เก็บเลย นี่แฟนเก็บจ้ะพี่น้อง มันไปยากมันหก พู้นดอกนึงค่ะ นี่ เดี๋ยวจั่งปาดตีนทีหลังนะจ๊ะ ไปเฮ้ย นี่พี่น้องเบิ่งมีแต่เห็ดจ้า เดี๋ยว จั่งใส่ อ่ะ พู้นไปเอาตัวพู้นเลยเด้อ อย่าบังไป จ้ะพี่น้อง ไปบ่ได้นำแฟน ให้แฟนเก็บมา นี่จ้ะ นี่แต่เห็ดพี่น้อง เก็บไว้พู้น นี่จ้ะ อยู่นี่อีก เก็บไว้ นั่นดอกนึงน่ะ เห็นบ่ เดี๋ยวจะมาเอาอีกที ดอกนึง เดี๋ยวจะเก็บเอง นี่จ้ะ บานเบิดแล้วจ้ะ แต่ก็ถือว่าแข็ง ฝนบ่ตก ถ่าย โอ้ย นี่จ้ะ เก็บบ่เบิดดอก นี่สิ จ้ะ มีหมด ยาวเลยแล้ว โอ้ เขาเจ้าได้เนาะ ฟุกแฮงพี่น้อง อ้ายบ่าวลานเนาะ ย่างเข้ามาเนาะ แน่เข้ามาเนาะ เว้าเหนือไปเลยพ่อเฮ็ด พ่อบุงก็พ้อเห็ดมันพี่น้อง ยาวเลยจ้ะบัดนี้ พ้อเห็ดหลาย อาการหนักแล้วเด้อจ้ะพี่น้อง ตื่นเต้น นี่จ้ะ ไปช้าๆ อย่าไปเร็วหลาย เห็ดหลายแฮง โอ้ย นี่นะพี่น้อง เขาว่าแดงเต็มแผ่นดิน โพดแฮงจ้ะ โอ้ย นี่ เก็บไหม นี่จ้ะ เพิ่นเอาลงพุ่นบ่ มันเป็นหยังกันคะ มาเลย มียาวเลย โอ้ย มันขาด เอาดอกไม้ก็ใส่ เห็นเห็ดตื่นเต้นบัดนี้ โอ้ย มันเฒ่าตัวนั้นนะ เผิ้งหวายจ้ะ ว่าแต่เผิ้ง เฮ็ดหยังไงนะ ยังงงๆ กันอยู่ ส่เลย นี่จ้ะ ดู เห็นเขาเอาลงไปขายอยู่เมื่อวาน เอาลงไปขายเมื่อวานบักหลาย เออ เห็ดเผิ้งหวาน จ้ะ เผิ้งหวานจ้า จ้ะ จุ่มนี่พี่น้อง เห็ดเผิ้งหวาน โอ้ย สวยๆ จ้ะ สวยๆ เผิ้งหวานจ้ะ นี่จ้ะ เดี๋ยวถ่ายให้ถ่ายเลยเด้อ เผิ้งหวานจ้ะ สามดอก สี่ดอก ห้าดอกพี่น้อง อู้ แม่นดีจ้ะ เป็นจุ่มเลย แนมบ่เห็นว่าหั่น ป๊าด นี่จ้ะ นี่อีกสาม พี่น้อง นี่จ้า นี่จ้า พี่น้อง สิกลับบ้านแวะมาหาเบิ่งเห็ด มาส่องเบิ่งว่าเห็ดหยังสิออกข้างบน เป็นเห็ดเผิ้งแดงครามจ้า เออ ออกคักแฮงจ้ะพี่น้อง พุ้น สุดพุ้นจ้ะ แม่นเบิด นี่จ้า มาเก็บนำกันเลยจ้า นี่จ้า พี่น้อง เห็ดที่เฮาเห็น กลายเป็นเห็ดเผิ้งแดงครามจ้ะ แสดงว่า ป่าหนองจองก็ต้องออกจ้ะพี่น้อง อุ้ย งามแฮงจ้ะ งามแฮง สะออนหลายจ้ะ เนี่ย มันให้จ้ากินเลย ยัง เอาไปเก็บ เก็บอยู่ นี่จ้ะ พี่น้อง เป็นเงาเลยจ้า นี่จ้ะ นี่พี่น้อง เห็ด แม่นเบิดจ้ะ อุ้ย เบิ่งดอกนี่พี่น้อง เบิ่งดอกนี่ เบิ่งขา นี่จ้ะ โอ้ หัวหลุด มางามกันเลยจ้า นี่พี่น้อง เต็มเงาเลยจ้า โอ้ย ชีวิตเห็ดสะออนหลาย ว่าสิมาเบิ่งเห็ดขาลายเด้จ้ะ บ่ได้ว่าสิมาเบิ่งเห็ดแดงคราม ฟลุกเจอเลยจ้ะ เดี๋ยวไม่ใช่ไม่ใช่ สองดอกจ้ะ โอ้ย เบิ่งพี่น้อง เห็นอยู่อ่ะโส เออ เดี๋ยว นี่จ้ะ อุ้ย สะออน สะออนจ้ะ เห็ดออกใหม่ แดงครามล้วนเลยจ้ะ อุ้ย ออกหนากว่าทุกรอบ นี่ได้เหอะเบิ่งดีแล้วบ่เฮ้ย เห็นพวกรถกระบะมันเก็บเห็ดเผิ้งขาลาย อันนี้ก็เลยคิดว่าสิมาเบิ่งเห็ดเผิ้งขาลายพี่น้อง เขามาแล้ววะ เป็นแดงข้ามจ้า เอาปกไว้ซะเนาะ เอาบ่ได้จ้ะ จ้า เห็ดที่เฮาตามหามาเจอแล้วจ้ะ เผิ้งขาลาย โอ้ย ขาพี่น้อง สะออนหลายจ้ะ จ้า เอ้ย เดี๋ยวให้มันปกไว้ที่เก่าพี่น้อง เดี๋ยวให้เบิ่งอาเพิ่นเก็บข้างในจ้ะ จ้ะ เก็บเลย โอ้ย พี่น้อง เก็บไว้ในนี่ดอกเด้อพี่น้อง นี่ไปจักอยู่ไส เก็บเห็ดว่าสิกลับบ้านเนาะ อันดอกนั้นเห็นบ่น่ะ เอาแม่ เตรียมอาวุธเลย จ้า เก็บอยู่อีกจ้ะ ดอกน้อยมันจะหนีบไว้ ไว้ โอ้ สวย สวย ได้ ได้เลย ฉันเห็นแล้ว ฉันเห็นแล้ว โอ้ เห็ด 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 เออ ขายเป็นดอกน้อยเนาะ พี่น้อง เบิ่งนี่ เบิ่งนี่ เป็นเห็ดเผิ้งแดงขาลายเด้อจ้า เบิ่งดอก นี่จ้ะ เผิ้งขาลาย แดงขาลายจ้ะพี่น้อง งามๆ มีสองดอกพี่น้อง มดแดงก็กัด เผิ้งแดงขาลายจ้ะ เห็ดดังเขียวงามๆ จ้า ดังเขียวจ้า หมานสารพัดเห็ดอีหลีจ้ะ โอ้ย พี่น้อง นี่ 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 อุ้ย ดอกใหญ่แฮงจ้ะ จ้า ก็ได้เวลาพาพี่พาน้องกลับบ้านแล้วจ้า พามาสรุปคลิปกันเนาะจ้าเนาะ มื้อนี้เฮาก็เดินทางหกคน แต่ว่าอ้ายบ่าวลานเราก็กลับแล้วจ้า ที่เพิ่นเฮ็ดช่องยูทูบบ่าวลานนอนนาเนาะจ้าเนาะ ตอนนี้ก็มาเบิ่งยอดเห็ดของชีวิตเห็ดเลยจ้า นี่จ้าพี่น้อง ก็ขึ้นมาป่าบนเห็นเขาเก็บเห็ดเผิ้งขาลาย ว่าสิไปเบิ่งเห็ดเผิ้งขาลายเนาะจ้ะ แต่ฟลุกพ้อเห็ดเผิ้งแดงข้ามจ้ะ ดอกอ้วนๆ ขาอ้วนๆ เลยจ้ะ กำลังออกเนาะจ้ะเนาะ มีแต่ดอกงามๆ ตัวนี้ก็เป็นกะต่าของอาวกับอาคือเก่าจ้ะ เป็นทีมงานเก่าของเฮาจ้ะ จ้า ชื่นชอบคลิปนี้ขอฝากกดไลค์ กดแชร์ กดติดตามให้ชีวิตเห็ดเด้อจ้า กดกระดิ่งแจ้งเตือนไว้นำจ้าพี่น้อง จั่งสิบ่ได้พลาดคลิปใหม่ๆ ของเฮาเนาะจ้าเนาะ มาลุ้นนำกันว่ามื้ออื่นสิพาไปเก็บเห็ดอีหยังจ้ะ พิกัดของเฮาที่มามื้อนี้ก็บ้านหนองเม็ก ตำบลห้วยข่า อำเภอบุณฑริกจ้ะ สำหรับมื้อนี้ขอตัวกลับบ้านก่อนจ้า สวัสดีจ้า